안녕하세요. 지금 시간은 나에게 있어서 가장 중요한 것이 무엇일지 알아보는 시간을 갖도록 하겠습니다. 네, 여기서부터 1번, 2번, 3번, 4번이고요. 골라주시면 뽑아보도록 하겠습니다. 자, 1번 고르신 분들. 질문이 조금 추상적일까요? 근데 어쩌면은 정말 현실하고 밀접할 수도 있고요. 나와 정말로 진짜 진지하게 관련된 그런 질문일 수 있습니다. 나에게 있어서 지금 가장 중요한 거는 무엇일까요? 우리가 이제 땅에 씨앗을 심는다고 생각하시면요. 그 씨앗을 심는 단계에서는 이 식물이 어느 정도 자랄지에 대해서 구체적으로 예상하기는 힘들잖아요. 그렇지만 내가 심는다는 행위를 함으로써 나중에 결실을 볼 수 있다는 어떤 가능성이 충분히 이제 기대되잖아요. 그런 카드로 보입니다. 네. 하나의 씨앗을 갖고 있는 거거든요. 이건 궁정 카드 중에서 가장 낮은 신분의 어떤 소년 카드예요. 거의 신분제로 이렇게 표현되는 카드인데, 그렇기 때문에 이 해당 원소에 대해서 아주 기초적으로 다룰 수 있는 그런 능력이 있습니다. 그렇지만은 요거는 하나의 어떤 디딤돌이 될 것 같아요. 제가 보기에는. 네, 그래서 요거를 이제 새로운 어떤 씨앗을 심듯이 자신의 어떤 가능성이 있는 그런 부분을 일단 발을 들여놓고 시작하는 것, 이런 부분들이 중요하겠다 이렇게 나왔습니다. 왜 우리가 이제 이성적으로 생각했을 때는 이거는 하면은 가능성이 적어, 저거는 하면은 안 될 거야, 이렇게 해서 지레 포기하는 그런 부분들도 많거든요. 근데 요거는 일단은 한번 시작해 볼 거야, 이런 카드로 보이는데요. 물론 이렇게 펜타클 카드이기 때문에 현실성이 있는 카드예요. 현실적으로 생각하셔갖고 여러분들께서 이거는 정말 뭐 얼토당토 않는 것이다, 이런 부분들은 안 되겠죠. 그렇지 않는다고 하면은 하나의 어떤 시작하는 지점을 일부 만들어 놓으시면 어떠실까 하는 그런 카드로 보입니다. 네. 조언을 하나 추가로 뽑아 드릴게요. 조금 넓은 시각에서 바라보면 어떨까 하는 그런 조언으로 제가 직관적으로 읽혔습니다. 이 태양이 산꼭대기에 걸려서 먼 곳을 이렇게 은은하게 비추듯이 여러분들께서 조금 더 먼 곳을 바라보는 그런 미래지향적인, 그리고 좀 넓은 마음으로 이렇게 시각을 좀 넓게 가지는 거죠. 네. 그래서 한번 바라보시면은 조금 더 마음이 여유롭고 풍요로워서 자신의 가능성에 대해서 좀 더 큰 이제 그런 꿈을 꾸시게 될 수 있지 않나 생각이 좀 들었어요. 네. 그리고 여기에는 이타적인 그런 부분이 같이 보이기 때문에 여러분들께서 조금 하시는 뭐 이게 추구하시는 업무라던가 여러 가지 환경적인 그런 부분들, 그리고 디테일한 어떤 그런 근간이 되는 내용들은 다 다르실 거예요. 그렇지만은 일단은 기본적으로 좀 따뜻하게 세상을 비치듯이 내가 세상을 좀 이롭게 하겠다, 타인에게 좀 도움이 되겠다, 그리고 자연에 도움이 되겠다, 이런 부분들도 됩니다. 굉장히 광범위한 범주로 생각하셔도 되셔서요. 네, 그런 측면에서 조금 더 자신의 어떤 비중을, 생각하시는 비중을 좀 더 두시면은 더욱 괜찮겠다, 이렇게 나오신 것 같습니다. 1번 고르신 분들 마치겠습니다. 2번 고르신 분들, 여러분들께 지금 가장 중요한 일은 어떤 것일까요? 중요한 것은 어떤 것일까요? 지금은 조금 일단은 인내하고 들어가시는 게 가장 중요할 거라고 나왔습니다. 네. 그 인내라고 하는 게 무작정 참는 게 아니고요. 내가 내 내면의 어떤 용기와 에너지의 큰 에너지를 이렇게 좀 키워나가는 거예요.
향후에 내가 정말 이거를 사용할 수 있을 때를 대비해서 자신의 어떤 내면적인 에너지를 성장시키는 겁니다. 그리고 실제 그런 능력을 이미 가지고 계시는 가능성이 크고요. 이 지혜의 여신은 맹수를 힘으로 지금 제압하는 게 아니거든요. 지혜로 제압하는 거거든요. 그렇기 때문에 엄청난 힘을 갖고 있는 거고요. 스트렝스예요. 이 카드 자체의 이름 자체도. 근데 특히 이렇게 요 메이저 카드의 어떤 의미를 생각해 볼 때는 이렇게 지혜롭게 인내하는 거, 일단은 좀 겉으로 이렇게 좀 많은 부분이 드러나지는 않는 것, 그런 부분도 보입니다. 아마 여러분들께서 사회생활을 하거나 아니면은 관계성에 대해서 조금 내가 어떤 부분이 중요할까 고민을 하고 계셨다고 하시면은 이 카드가 조금 참고가 되시면은 주파수가 맞는 범위 안에서 적용하시고 생각해 주시면은 어떠실까 싶습니다. 좋은 카드 하나 추가로 뽑아 드리겠습니다. 이것도 비슷한 카드로 제가 보여요. 지금 이렇게 큰 사람이 줄 위에 서 있거든요. 근데 이거는 매사에 내가 조심하고 정말 신중하게 판단을 해서 결정을 하고 언행에 대해서도 좀 주의하고 이런 쪽으로도 보입니다. 그래서 여러분들께서 지금 현재는 이렇게 막 확연하게 여러분들을 많이 드러내고 이럴 만한 그런 단계는 아니신 것 같은데요. 언제까지나 그러리라는 거는 아니에요. 근데 일단은 내가 일단 지켜보겠다 이런 쪽으로 보이시고요. 지금 이 카드에서도 이분은 큰 분이에요. 큰 사람이 이 줄에 위에 있는 거기 때문에 내면적 에너지가 있고 자신의 역량이 충분히 있음에도 불구하고 상황에 대해서 신중하게 이렇게 좀 행동을 취하시는 거거든요. 네, 도움이 되셨기를 바라며 2번 뽑으신 분들 마치겠습니다. 요거는 균형과 밸런스를 뜻하는 그런 의미도 있습니다. 3번 고르신 분들, 지금 여러분들께 가장 중요한 것은 무엇일까요? 여러분들은 요게 저는 이거를 이게 나오는 대로 그냥 읽어보겠습니다. 제너럴 리딩이니까 해당 안 되시는 분들은 다른 선택지 고르셔도 되십니다. 저는 이것을 구설수로 해석을 많이 해요. 위에 자잘한 새들이 많이 날아다니고 요 칼을 든 소년이거든요. 소년은 이게 궁정카드에서 소년 같은 경우는 가장 신분이 낮고 해당 원소에 대해서 다룰 수 있는 능력이 가장 낮은 거거든요. 그래도 없지는 않아요. 그런데 이 칼은 지성을 의미하거든요. 지성이라고 하는 거는 내가 갖고 있는 지식이에요. 뭐 다른 사람에 대해서 내가 알고 있는 바, 그리고 내가 이런 어떤 범죄에 대해서 학문적으로 내가 지식을 습득한 바, 여러 가지가 해당이 될 수가 있는데요. 이것은 자신이 아는 범주를 내가 이거를 알고 있어 라고 이렇게 이야기를 되게 많이 할 수 있는 거 있잖아요. 자신이 알고 있어도 이야기를 안 할 수도 있는 건데 이거는 조금 알면은 이렇게 이야기를 좀 많이 해버리는 거예요. 그래서 뭐 저는 나쁘진 않다고 생각해요. 왜냐면 거기서 또 토론이 발생하고 학문적인 발전이 이루어지는 거니까. 그렇지만 여기에서는 나에게 지금 가장 중요한 것, 그리고 나에게 줄 수 있는 메시지의 영역이기 때문에 직관으로 읽었을 때는 그런 부분들에 대한 어떤 좀 신중함, 이런 부분으로 좀 읽혀요. 이 구설수라고 하는 것도 사실은 말이 막 이렇게 왔다 갔다 하는 거잖아요. 근데 그게 이제 근거라는 게 명확할 수도 있고 그게 정확한 진실일 수도 있겠지만 그렇지 않은 경우들도 있을 수도 있거든요. 그렇기 때문에 여러분들께서는 이제 조심스럽게 제 생각인데 조금의 기다림이 조금 필요하시지 않나. 그리고 중간중간에 어떤 여백, 시간적인 어떤 뭐라고 할까요? 그것도 마찬가지 기다림의 영역이겠네요. 어쨌든 중간에 여백의 미가 좀 있으면 좋겠다라는 생각이 좀 들었거든요. 좋은 카드로 추가적으로 하나 더 뽑아드리겠습니다. 여기 보시면은 요거는 이제 완성된 카드가 아니거든요. 이제 불완전한 상태에서 내가 회복하는 카드예요. 재활하고 회복하는 거는 분명히 시간이 필요한 거거든요. 그래서 여러분들 아까 이거 제가 조금 어떻게 이렇게 해석이 이렇게 뭐 경우의 수가 워낙 다르니까 디테일한 그런 부분들은 다 다르시겠지만은 제가 직관으로 일단은 본 거고요. 지금 이 좋은 카드로 봤을 때는 요것도 기다림으로 제가 읽혀지거든요. 네, 어떤 충분히 뜸이 들 때까지 기다려 보자는 그런 의미인데 이 재활이랑 재생카드는 저는 좋게 해석을 많이 해요. 향후에 보다 더 완성되고 좋은 어떤 상태를 위해서 내가 정말 밑거름을 다진다 이런 쪽으로도 보이거든요. 그리고 요것도
궁극적으로는 이제 소드 카드는 지성이에요. 지성. 여러분들만의 완벽한 지성을 위해서 내가 정말 갈고 닦는다. 이렇게 생각하셔도 괜찮으실 것 같습니다. 네. 3번 고르신 분들 마치겠습니다. 요거는 요 돌은요, 자신감과 자존감, 자기 자신에 대한 사랑을 도와주는 돌이라고 알고 있습니다. 연관해서 생각하셔도 괜찮으실 것 같으세요. 네, 4번 고르신 분들, 지금 나에게 가장 중요한 것은 무엇일까요? 조금 많이 쏟겠습니다. 스프레드가 좀 무심하게 돼야 되거든요. 여러분들은 조금 제가 이제 보기에는 결단인 것 같아요. 결단을 이제 내릴 때가 되신 것 같아요. 무슨 생각을 많이 하시거나 내가 결정짓지 못하고 있었던 일이 있으시다고 하면 이제는 그냥 결론을 좀 내리시는 것이 어떠실까 싶거든요. 네. 그래서 이제 조언을 하나 뽑아드려 볼게요. 이게 지금 보시면은 여기 나팔을 이렇게 불고 일어나서 이렇게 좀 기다리고 있잖아요. 마치 구원을 기다리는 것 같잖아요. 이 조언 카드에서 이렇게 어떤 리더십이나 이끄는 어떤 강력한 힘이 보이거든요. 사람들을 이끌고 자신이 원하는 방향으로 이렇게 데리고 가는 거예요. 카리스마 있는 그런 카드로도 저는 보이고요. 어떤 뭐 지도자적인 역량인 거죠. 어떻게 보면은. 그래서 이런 측면이 필요하겠다라고 조언으로 나왔거든요. 그래서 선생님들께서 어떤 뜻과 의지를 갖고 계신다고 하시면 그거를 좀 발휘하셔도 되시겠다. 이런 쪽으로도 제가 조언으로 좀 읽힙니다. 근데 이제 어떻게 보면은 궁극적으로는 어떤 쪽으로든 타인들에게 영향력이 주어지고 또 그로 인해서 이렇게 좀 이롭게 한다, 이런 부분들이 좀 보이거든요. 그래서 그런 쪽으로 한번 생각해 주시면 어떠실까 하는 생각이 좀 들었어요. 약간의 추상적일 수도 있는 것 같지만은 지금은 이제 제너럴 리딩이어서 워낙 이렇게 경우의 수가 많기 때문에 이렇게 하셔서 이제 각자의 어떤 상황에 맞춰가지고 한번 판단해 보시면 어떠실까 하는 생각이 들었어요. 참고하는 상황으로 참고 사항으로 이렇게 받아들여 주시면 어떠실까 싶습니다. 감사합니다.